Good morning. This is Mario Paul, lecturer in English, Maimonides. I would like to share few of my thoughts with you all. Generally, many of us hail from telemedia classes. That's the reason we have a phobia of English. Many of us are scared to speak good English. Of course, we can read, we can write, we can understand, but there is only lacking that speaking. So we are very poor at speaking good English. When I say good English, there is no bad English. English is English. But if we make it correct, we get good result. So that's the reason if you practice, we catch it. It is like karate, it is like Bharatanatyam, it is like a language. If you go on reading, you will not get it. Just practice it, put it into practice. After learning Bharatanatyam for 10 days, if you don't go to classes, we forget. Similarly, you attend karate classes for 10 days and then quit the classes. And what's the result? After a month, you cannot fight, you cannot equate with another karate fighter. That's the reason we have to put this language in constant practice. Don't feel shy to speak to your children or to your husband or to your wives. Let it be right or wrong. Only when we speak, only when someone corrects our English, we'll be able to improve our language. So let us try to polish our language in a systematic way. First of all, why do we scared? Why are we scared of speaking good English? Because mana Telugu vakya nirmanam, English vakya nirmanam, there is a great variation. Rendit madhya chala difference undi. Mukhyanga chudandi mana Bharatiya bhashalanni oka structure lo untayi. मुख्य मुद्दों तेलुगु తీసుకుందాం మనం తెలుగు స్ట్రక్చర్ ఎలా ఉంటుంది కర్త దీని తర్వాత ఏమొస్తుంది కర్మ దీని తర్వాత ఏమొస్తుంది క్రియ క్రియ కర్త అంటే డూయర్ ఆఫ్ యాక్షన్ పని చేసేవాడు కర్మ అంటే అనుభవించేది క్రియ అంటే మనం చేసేటువంటి పని ఇన్ ఇంగ్లీష్ వి కాల్ ఇట్ సబ్జెక్ట్ ఆబ్జెక్ట్ And the final one is verb. Okay, this is what we use in Telugu. Look at here. Nenu ice cream tintanu. Nenu ice cream tintanu. Absolutely correct. Whatever it may be. Okay, butterscotch, strawberry, vanilla. Nenu ice cream tintanu. It's a solid sentence. Everyone understands. Same use it is translated into the Hindi. My ice cream khatam. My ice cream khatam. Kya hoga beti? I want ice cream. Ante kada? My ice cream khatam. I don't know other languages, so I cannot put it here. But I know similarly, Bharatiya bhashalanniki oka vakya nirmanam karta, karma, kriya. Ide mana Telugu upadhyayulu chinnappudu nerpinchindi. Okay, any doubt about it? No doubt. Mana em chestamante ee Telugu pravavam undi. చిన్నప్పటి నుంచి నర్సరీ నుంచి పెద్ద బాల శిక్ష చిన్న బాల శిక్ష నుంచి తెలుగు నేర్చుకుంటూ ఉన్నాం కాబట్టి ఇంట్లో 24 అవర్స్ తెలుగే మాట్లాడతాం కాబట్టి సొసైటీలో 24 అవర్స్ మా ఫ్రెండ్స్ తెలుగు వాడే కాబట్టి వి యూస్ తెలుగు మోర్ దెన్ 99% ఆఫ్ అవర్ స్ట్రక్చర్స్ దీనినే మనం ఇంగ్లీష్లో ట్రాన్స్లేట్ చేయడానికి ట్రై చేస్తూ ఉంటాం ఐ ఐస్ క్రీమ్ హీట్ సో దిస్ ఈజ్ రైట్ వేర్ యాజ్ దిస్ ఈజ్ రాంగ్ ఐ ఐస్ క్రీమ్ హీట్ అర్థం లేదు నేను ఐస్ క్రీమ్ తిను అంటే నేను ఐస్ క్రీమ్ కప్పులు వేసుకుని స్పూన్ తో తిను అని అర్థం వస్తుంది ఈ యొక్క డిఫరెన్స్ వల్ల మనం చాలా మంది మనం మాట్లాడలేము సో ఇంగ్లీష్ యొక్క వాక్య నిర్మాణం ఎలా ఉంటుంది కర్త కర్మ క్రియ కాదు ఈ క్రియ అన్నది కమ్స్ బిట్వీన్ కర్త అండ్ కర్మ దట్స్ వాట్ ఇంగ్లీష్ పేరు సరైన మనకి ఈ డైలాగ్స్ బాగా అర్థమవుతూ ఉంటాయి చిన్నప్పటి నుంచి ఓకే వాట్స్ దట్ సబ్జెక్ట్ verb object subject verb object subject and entity doer of action pani chese vaadu my friend is waiting ever wait chestadu friend subject my mother is cooking motta chestunnavaru amma amma is subject fan is rotating girra tirigedi evaru fan adi subject you are listening vintunnadu evaru meeru action చేసేవారు మీరు మీరు ఇస్ సబ్జెక్ట్
and subject is followed by kriya. Kriya అంటే verb. ఎక్కడైనా గాని subject అయితే వెంటనే ఆటోమేటిక్ గా వచ్చేటువంటి పదము kriya. క్రియకి వచ్చిన ఒకే ఒక తెలుగు పాట ఐ వాంట్ టు ఫాలో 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 యు. ఎవరి ఫాలో అవుతుంది బాబు? సబ్జెక్ట్. ఓకేనా? సో పని చేసేవాడు చేస్తున్న పని ఏంటి, ఎవరు అని ఆబ్జెక్ట్ అన్నమాట. ఓకేనా? సే ఫర్ ఎగ్జాంపుల్ ఐ ప్లే చెస్. తెలుగులో ట్రాన్స్లేట్ చేస్తే కవిత్వం అవుతుంది. నేను ఆడతాను చెస్, నేను తింటాను ఐస్ క్రీమ్, కవిత్వం అయితే దట్ ఈస్ నాట్ ట్రూ లాంగ్వేజ్. సో ఐ ప్లే చెస్, సబ్జెక్ట్ అయిపోయిన వెంటనే ప్లే అన్న క్రియ వచ్చింది, ఏమాడతారు చెస్. సో ఈ యొక్క డిఫరెన్స్ అంటే మీరు తెలుసుకుంటే కనుక ఎస్విఓ, ఎస్విఓ సబ్జెక్ట్ ఫాలోడ్ బై వర్బ్ ఫాలోడ్ బై ఆబ్జెక్ట్. ఇలా మీరు ఒక 10 సెంటెన్స్ రాసుకోండి, 10 సెంటెన్స్ పలుకుతా ఉండండి, 10 సెంటెన్స్ చెప్తా ఉండండి, ఆటోమేటిక్ వచ్చేస్తుంది. ఉదయం లేచిన దగ్గర నుంచి మీరు ఏం పని చేస్తారు? వర్సో జస్ట్ రిమెంబర్ ఐ బ్రష్ మై టీత్, ఐ వాష్ మై ఫేస్, ఐ రిన్స్ మై మౌత్, ఐ రీడ్ న్యూస్ పేపర్, ఐ టేక్ కాఫీ. చాలా మంది డ్రింక్ కాఫీ అంటారు, డ్రింక్ అంటే వేరే అర్థం వస్తుంది. ఎవరైనా మన గెస్ట్ వస్తే కాఫీ పెట్టి ప్లీజ్ టేక్ కాఫీ అని, వాటర్ బాటిల్ పెట్టి ప్లీజ్ టేక్ వాటర్ బాటిల్ అని, అంతేకాదు డ్రింక్ వాటర్ బాటిల్ అంటే that gives some other meaning. Okay na? I take coffee, I read newspaper, I watch news channel, I watch TV. And anukandi TV ante edi e plug ledu, socket ledu, remote ledu, em ledu, power ledu, em ledu, atvanti disti bomma lanti dani chudali. I watch TV anta. So I watch Star movies, I watch National Geographic channel, I watch Netflix. Ive em artha kaapunte I watch Gemini channel. ఏ సీరియల్ చూస్తారు? ఐ వాచ్ అక్కమూరు చెల్లెలు కాదు. సో ఈ విధంగా ఐ వాచ్ గెమినీ ఛానల్. ఈ విధంగా మనం ఏం పనులు చేస్తామో వరుసగా మనసు అనుకుంటూ ఉండండి. ఫస్ట్ స్ట్రక్చర్ గుర్తుంచుకోండి, మీరు అంటే నేను, తర్వాత అంటే క్రియ రావాలి ఏం చేస్తాను అన్నదన్నమాట. ఓకేనా? తర్వాత ఐ స్లీప్ ఫర్ సమ్ టైమ్, ఐ వేకప్ ఎట్ 5 o'clock, ఐ గో టు ఆఫీస్, ఐ టీచ్ లెసన్. ఈ విధంగా సబ్జెక్ట్ వర్బ్ ఆబ్జెక్ట్ ఈ స్ట్రక్చర్ కనుక మీరు గుర్తుంచుకుంటే ఆటోమేటిక్గా మనకు అన్ని వచ్చేస్తుంది. నెక్స్ట్ వన్ సబ్జెక్ట్ చెప్పేటప్పుడే సబ్జెక్ట్ వర్బ్ ఆబ్జెక్ట్ అండ్ ఇన్ సమ్ కేసెస్ వితౌట్ సబ్జెక్ట్ ఆల్సో వి కన్స్ట్రక్ట్ సెంటెన్సెస్. ఇంపరేటివ్స్ అంటే మనం, ఓకేనా, అది కూడా మనం తెలుగులోకి ట్రాన్స్లేట్ చేస్తాము. తలుపు తెలుగు, తలుపు తెరువు, చక్కగా బుద్ధుగా తెలుస్తాం తలుపు, అవునా? కానీ దీనినే మన ఇంగ్లీష్లో ట్రాన్స్లేట్ తలుపు అంటే ఏమైంది? డోర్. తెరువు అంటే ఓపెన్, డోర్ ఓపెన్. వచ్చి అనేటువంటి పిల్లలు మాట్లాడేటువంటి మాటలు, ఓకే, టీచర్ ప్రజెంటేషన్ ఎలా ఉందో, పేరెంట్స్ ప్రజెంటేషన్ ఎలా ఉందో, ఫ్రెండ్స్ ప్రజెంటేషన్ ఎలా ఉందో, దాన్ని బట్టే మీరు పడేసే ప్రజెంటేషన్ కూడా ఉంటున్నాం. కాబట్టి డోర్ ఓపెన్ కాదు. ఏ ఆన్సర్ టెల్ తప్పు, అటెండెన్స్ గివ్ తప్పు, ఓకేనా, పెన్ గివ్, ఇవన్నీ తెలుగులో యాజ్ ఇట్గా మనం ట్రాన్స్లేట్ చేస్తున్నాం. ట్రాన్స్లేట్ చేస్తున్నాం కాబట్టి ఏమైంది? మనం తప్పు అయితే. సో స్ట్రక్చర్ ఏంటిది? వర్బ్ ఆబ్జెక్ట్. వర్బ్ ఏంటిది? తెలుగు. ఆబ్జెక్ట్ ఏంటిది? తెలుగు. సో ఓపెన్ డోర్, రీడ్ ద పోయమ్, గివ్ the answer, pay the fee. So these are the general structures which we use. So mundu verb dan tarvata object anna rule manaku telste automatically manani correct chestu untam, okay na? Next one vachesi konni chinna chinna padala yokka pronunciations manam tappu palugutu untam. ఇది కరెక్ట్ పదం. ఒకటి చేతిలో పెన్నుతో ఆడుకుంటున్నాడు రాజు అన్న పిల్లవాడు. రాణి అన్న అమ్మాయి ఏమడగాలి? ఈజ్ ఇట్ పెన్, ఈజ్ ఇట్ న్యూ పెన్, ఈజ్ ఇట్ పార్కర్ పెన్, ఈజ్ ఇట్ బ్లాక్ రీఫిల్డ్ పెన్, ఇలా అడగాలి. కానీ ఇటువంటి క్వశ్చన్స్ మనం ఎక్కడ పిల్లల దగ్గర వినమా? ఇది కరెక్ట్ క్వశ్చన్.